지난번에 해봤는데 어떤 도구들이 숨어 있었는지 다시 한번 살펴볼까요? 여기 이 친구들 뭐 하고 있어요? 절구로 뭐 갈고 있어. 절구로 먹을 거 이렇게 딱 모아서 알고 있지. 너네 진짜 잘한다. 그러면은 선생님 하나만 더 찾아볼게. 선생님 손 어디 가르치나 봐봐. 방망이. 방망이, 빨리 방망이, 빨리 방망이 도구를 가지고 오는데 지혜가 없으면 어떻게 들고 와야 돼?